議案之聲，少年人的懸疑廣播電臺。1993年10月24號，佇目沙呢老泉街這爿有一个杏花林，伊是一个風景誠媠的所在。毋過，這工啊，佇山溝內底發現一具女性的屍體，因為已經攏腐爛去啊。這具穿紅衫、閣有藍色牛仔褲、身軀攏無證件的這个屍體，煞揣無家屬來領，只好啊，暫時先共葬佇咧文山區的福德公墓內底。差不多就按呢過一冬後啊，7月5號，一篇號做《資優少年揣小妹》的新聞轟動台灣。讀建中一年仔的黃國益，伊倒佇病床呢，佮伊的母親做伙來開這个記者會，希望大家啊會當替伊揣小妹黃佩芬。黃佩芬呢是讀這个弘道國中三年仔，舊年的中秋，伊佮朋友相招去西門町𨑨迌，結果就按呢失蹤去。啊，著肝癌的這个黃國英呢，伊驚媽媽傷過煩惱。伊就緊揣彼當陣仝一班的同學來共鬥宣傳，希望啊會當替伊鬥揣小妹。這个同學的名講出來，恁會驚，伊就是連戰的後生連勝武。所以講無偌久，全台灣的媒體攏咧放送黃佩芬，你佇佗？也是因為按呢，文山一分局刑事組內底巡官黃國浩佮組員黃基南，𪜶就想著講啊，一冬進前，毋是咧山溝內底有一个女性的遺體，𪜶緊共資料提起來對對咧，啊，發現講，緊來敲電話予這个黃佩芬的媽媽來確認。黃媽媽來到刑事組，一看著彼衫褲，隨哭出來，因為伊非常確定，遐物件攏是𪜶查某囝黃佩芬的。1994年9月30號，黃媽媽揣著佩芬的日子，毋知敢是有啥物靈感，這工嘛拄好是黃佩芬失蹤滿一冬的日子。舊年的9月30，這工是中秋，早起9點外，佩芬呢就出門去西門町的萬年大樓，伊佮朋友相招欲來去𨑨迌，𪜶約佇咧一个姓朱的同學𪜶兜。因為這个同學啊，𪜶兜開花店，啊，店門口呢就是公車站，交通誠方便。𪜶定定約佇這个所在。這工呢有落雨，這个朱同學呢先共黃佩芬接來到花店，閣搖雨傘去接其他的同學。想袂到，就是這5分鐘久爾的時間，黃佩芬就按呢消失去。朱同學𪜶老爸，也就是這个花店的頭家啊，伊咧店內，伊講啊，伊閣咧睏呢，毋知影黃佩芬去佗。毋過一冬後，警察開始調查的時陣，就發現講，黃佩芬到花店了後，伊捌敲電話予一个姓陳的同學，欲招伊出來來做伙出兵啦。啊，若是這个時間吼，小可共比對一下，這朱老闆的講法是真可疑。而且呢，朱老闆這間花店過頂工10月初一，雄雄就來關門，無愛做生理。朱老闆講是因為租約到期啊，啊厝頭家吼無愛繼續租伊。毋過有經驗的人，恁就知影，若是租約到期，普通啊攏會嘛先貼紅紙放送一下，予人客知影，無可能按呢雄雄就來關店。專案小組呢繼續共朱老闆調查。啊！伊嘛吼足乖巧，交代甲按呢清清楚楚。伊講一冬前的9月30號8點30分，伊駛車佮石牌仔榮總來送花，啊，閣去咧濱江花市呢掛貨買花。啊，10點40分呢，就轉來花店，講伊歇睏到11點10分。11點10分過後呢，伊提這个布啊去長沙街做機仔彼爿去車布邊。啊，講啊，佇遐差不多有40分鐘久。啊，11點50，伊閣轉來花店。無偌久呢，去外口食飯，食到12點10，轉來花店了後呢，伊就無離開，一直到暗時。彼做機仔的頭家娘講，朱老闆是有來無毋對啦，毋過啊，三兩分仔就離開啊。啊，伊閣交代講，頭家娘講，若是警察來問吼，一定愛講伊有來哦。欸，這毋就是串供嗎？而且過頂工就欲關店的人，敢閣會去濱江花市來掛貨？警察來揣朱老闆問話的時陣，已經是足足一冬後的代誌。普通人哪有可能共一冬前的代誌記甲遐清楚？幾分鐘久攏無前差。上重要的是朱老闆大漢查某囝，也就是這个黃佩芬的這个同學，共警察講，9月30彼工暗時，其實老爸啊，規暝攏無轉厝。警察問伊去佗位，伊煞講袂清楚。透早的行蹤遮爾仔詳細，暗時的去向就茫茫渺渺，有影三講四漏氣。檢察官黃全祿就認定講，這朱老闆有重大的嫌疑。這位檢察官黃全祿咧驗屍的時陣，發現這个黃佩芬的頷骨啊是腐爛甲上嚴重。這款情形呢，應該就是去予催死的。檢察官開庭的時陣，共朱老闆共審問，足足問了4點鐘久。啊，所有的疑點啊，其實伊攏講甲按呢，講袂清楚，烏龍踅倒。尾仔呢，伊竟然講伊欲放棄繼續回答，閣講啥物啊？這馬吼承認毋承認攏無差啦。啊，恁檢察官吼愛真相，家己去查。這款態度呢，檢察官差不多會當確定講，伊就算講毋是這个兇手吼，啊，毋過伊佮這个黃佩芬的失蹤一定有牽連的啦。毋過1994年10月24號，檢察官呢，共朱老闆帶轉來這个木柵的山溝邊啊，用這个假人啊，欲重建這个棄屍的現場的時陣，朱老闆竟然開始話講：黃佩芬，你講，你講，是毋是我共你害？你講啊！伊就按呢假顛辣笑，敢是因為伊早就準備好，共所有的證據攏用甲按呢清氣澹澹呢？1996年6月，地方法院一審宣判，朱老闆因為罪證不足，無共伊起訴。聽講啊，朱老闆行出法庭的時陣，閣對這个鏡頭啊，比一个勝利的手勢，就是一个英文字 V。啊，黃佩芬的阿兄黃國益，佇判決出來了後呢，無偌久就來過身啊。黃媽媽嘛搬厝，搬甲毋知影佇佗位啊。黃佩芬，你到底佇佗位？恁阿兄敢有共你揣著咧？各位聽眾朋友，大家好，歡迎轉來到語言之聲少年人的懸疑廣播電臺。咱這個節目呢，是受著文化部國家語言整體發展方案補助的節目。咱頂擺講著彼个木柵一个少女吼，黃佩芬啊，伊去予人刣死，啊，毋過這个兇手吼是警察是知影講應該就是誰啦，啊，毋過吼無這个直接的證據啦，啊嘛無一一寡較間接的啊科學的證據會當共這个兇手共定罪。哦，伊這馬就變做講是一个有屍體有受害者，啊，毋過無兇手的一个懸案。哦，啊，可能可能咱是無法度看著伊去予破解啦，吼，個這个案件就會變做是這个型。啊，若是咱到底欲按怎共破解，抑是講這个懸案，這款警察無法度處理的案件，哦，這款少人講看起來足硬鬥的這種事件，吼，到底欲按怎處理呢？咱這集呢就邀請著捌做過這个外事警察的，哦，杜馬斯對無？對，杜馬斯，杜馬斯，哦，請著杜馬斯吼，伊是一个原住民的導演，抑毋過因為𪜶嘛有咧做，𪜶翁仔某啦吼，有咧做這个母語的一寡推廣啦，這个母語包括著咱講的台語，啊，閣有恁這个原住民語，啊，客語敢有？客语一丝仔，一丝仔嘛有啦，我会记嘛得攏是有啦吼，都是規个這个母語的這个推捒吼，攏誠骨力的一個導演。啊，你咧做警察的時陣，你咧看這个案件，你有啥物想法啊？其實我進前毋是刑事的，是外事。外事啊，外事𪜶敢會去犯著一寡較離奇，抑是講較粗殘的，你就交予刑事按呢，敢是按呢？交予刑事，但是如果咱拄著這款的事件啊，歹勢好，遇到這樣的一個類型的話，我們還是會在旁邊做，嘛會佇邊仔看哦，愛翻譯就對。會翻譯，所以就會也會聽到蠻多就是很離奇的事情。哦，若是這个案件呢？這个案件你來看是伊的問題是咧佗位？警察是哪會講知影兇手是啥物人，啊毋過袂當共伊掠起來呢？應該是說，當時跟現在，就是在證據的保全上面，我們現在比較多的監視器嘛，包括有手機。我們可以，因為剛剛我在就是回去再看這些案件的時候，其實他的路邊的證人其實就這，嘿，攏有人看著，攏有人看著。對。但是如果是換到現在的時候，路人都會錄影，所以那個證據力可能會更強。那因為過去可能就是大家說我有看到，我有看到，所以我在看那個就是文章的時候，大家都只能說疑似朱老闆的人，疑似，所以都不能說那個人是不是他。啊，伊都講有看著袂使，伊毋是講閣有看著伊去燒金紙啊，啥有的無的，按呢袂使。應該是可以，但是啊是按怎警察無共伊？但是沒有辦法，沒有辦法，就是袂使講，我看著你遐燒金紙，你若毋是做賊心虛，你哪會閣轉來燒金紙呢？袂使按呢？太那個，萬一，因為這個又跟那個人權又有關係。彼個年代都無人權啊！欸，我剛剛看的時候，我也有想到這個，欸，就是真的是一體的兩面吶。對對對，真的是一體的兩面，所以就是哇，就是有點很難想象說在那個年代，1993、1994年，其實嘛無偌久啊，沒有多久啦。但是那個科技的那個採證的方法或搜證，哇，就是差很多。咱這馬是天眼時代，對，攏袂使做歹代誌。現在那個監視器，真的路邊跟着你的車一直追。哦，彼擺有一擺，我敢若是佇恁遐嘛，抑是對啊？敢若是佇恁遐一個條通彼爿，我就騎歐多擺，啊騎騎騎，我就因為咧趕時間，我就停咧路邊。啊，毋過我會記得講，恁彼爿啊，閣有條通彼爿，其實彼彎彎我我足濟彼細條巷仔，足足歹騎。我就講，我會記得講，我就是停咧大馬路邊，因為我知影內底足歹停。啊，倒轉來代誌辦了，欲倒轉來欲牽我的烏多擺時陣，欸，奇怪，我停咧佗位？揣無著，真正揣無。我揣2點鐘久呢，你敢知？我路按呢，對，就按呢行過來，行過，啊閣直的行，橫的行，啊好多地毯式搜索按呢。愛確定呢？對，笑無就是揣無。我就是講，敢是予偷牽去，我無可能啊！東光仔車誰欲來偷牽？到底是按怎？我就無法度，我就去派出所調彼个監視畫面。啊，警察就開始哦，就開始放哦，就用彼个快轉有無？伊就伊就一台一台上，啊，就伊就上著講，哦，有你佇遮。啊，繼續就看著我繼續洗洗洗洗，哦，佇遮，哦，又後一个對佇遮，啊，你就佇遮，啊，就快轉，哦，對對對對對，就差不多，無到5分鐘就揣著我停的所在啊。其實真緊的，其實很快，我家己揣2點鐘呢，𪜶5分鐘就揣著按呢，對無？所以講彼个年代就是因為無這个遮濟科技的物件，會當彼个才無法度共伊掠起來，對無？啊，若講較早嘛是有一寡人，就是綁票也好，刣人放火也好，其實警察也是有法度用一寡這个心理的這个方法，心理戰的方法，共伊彼心結共透開，予伊講出來，對無？啊，恁外事的敢有做過這款物件？這款這个代誌，對彼个咱外國的這个犯了犯罪者，還是講加害者，去共伊用心理的方式，共伊叫伊講實話講出來按呢？其實我做外事進前是做是佇保安大隊，嘿，啊，我們也就會在路上就是可能会盘查一些有药仔呀，或者是酒驾的啊，对对对。那有的时候就是也会用心理战啊，就会跟他说，你就承认，我们就简单处理。哎，比如说假设他可能有一些就是比较多的一些，比如说违规啊或什么，然后跟他有带毒，我们就说那我们罚单可能就是我们可能就是再看看啦，然后我们就处理处理你现在的这一条，这样就好了。哎，啊，有的时候是这样啊，有的时候是他如果配合的话，就会带他去抽烟。啊，不配合的话，就没有人会理他。哦，是啊，大概是这样，这样也很坏嘛。啊，就是讲你有大案嘛有细案，啊，你个你若老实讲，啊，就办你细条按呢。毋是细条啊，就是顺顺的过去啦，啊，不会刁难，我们就赶快赶快进去，赶快送案，赶快去开侦查庭。哎，啊，你后面因为大家其实很多，他可能也有事情啊，他不然为这个卡那么久。啊对，我学著一个新的名词，最近学著的，我就几通几通。啊，这个人两通三通，你是講通氣？對對對，較早嘛有這個講法，這個人啊，一個人累積會當累甲幾通啊？有九通的無？10通的？十通的？敢有掠著？敢有彼款？哦，就是差不多四通五通都掠著。你兩三通就大概，因為其實常常通的，就固定那，就可能是那幾個，所以有的同事他可能會有一個他自己記筆記本。就知道哎，這個通的，他很多可能會是這個無家者啦。嘿，啊，他大概就是偶爾會去搜一下，哎，這個，哎，這個又通了，啊，他就去哪邊去找他。啊，伊固定攏佇遐𨑨迌。哎，固定的啊，那種大部分都是可能賣自己的身份證，去給詐騙集團。啊，那個通就是小通。哦，小通。啊，比較大的通就是，比如說我們可能會說是那個。美藥啊。美油啊，應該很快就被抓，還不會到通哦。嘿啊，也會有啦啊，有的可能是強盜通哦，嘿，強盜的會有強盜通、竊盜通哦。這個的話就獎金比較多啦哦，所以這個但這個也比較難哦。對對對，這比較難。啊，敢有彼個人會共這個幾通幾通當做是一件足光榮的代誌？你講那個嫌疑人啊？哦，我四通啊呢，應該是無，應該是無，但可能，但是他可能會有的。我們出去可能盤查的時候，比如說你查他，他就故意跟你說沒帶身份證，然後可能就是報一個身份證字號，然後你看那個照片，哦，有點像，但又不太像，可能報他弟弟、報他哥哥的，啊，那通常就是通，他已經逃在外面很久了，啊，可能都是用他就是兄弟或是姐妹的那個身份證去報這樣子。哦，有足濟眉眉角角啦吼，警察咧做代誌時陣，其實其實嘛是誠幼路啦，這是就是講，一定愛有這個有訓練過，才會知影講，咱其實台語有一句足歹聽，毋過我定定愛講，咱攏無咧講警察，咱攏講賊頭，對無？就是賊頭啦吼，恁帶頭的嘛，攏愛聽恁的啦。好啦，這集吼誠歡喜會當佮這個杜馬斯吼會當講遮濟，為這個咱94年的案件吼，講到這馬現代啊，警察咧辦案的時陣咧，用的一寡科技的方法啦、心理戰的方法啦，啊，這個部分。那後一集呢，欲繼續來講，啊，毋過欲講一寡，就是這個導演吼，伊的導演身份啊，伊這馬其實伊嘛有提著這個國家語言整體發展方案的補助嘛，而且伊是前輩呢，伊提了比咱閣較早。伊比咱閣較早踏入過這個母語推動啦、國家語言推動的這個物件，所以講咱欲來共請教哦，尾仔咱欲這個節目欲按怎走啦，閣有後壁這個計劃欲按怎提啦，吼，可能伊攏會當共咱來開破一下吼，咱後一陣呢，來共請杜馬斯呢繼續來共咱開講。這是議案之聲少年人的懸疑廣播電台，咱後一集空中再會。這是重大歷史懸疑案件調查辦公室，簡稱疑案辦。咱用各種懸疑案件記錄世界歷史，記錄台灣大大細細案件。後擺咱繼續空中相會。